ใฝ่ภาวนา ได้มาสวดมนต์ไหว้พระ มาย่างจงกรม มานั่งเจริญสติซอยกัน ก็ประมาณจัก 5 มื้อนี่ล่ะ วันที่ 3 ถึงวันที่ 7 วันที่ 7 ออกพรรษาพอดี ก็เลยทีแรกว่าสิเอา 7 มื้อไม่ออก เขาเจ้าต่อลงมาเหลือ 5 มื้อซะ มีการต่อรองราคาพร้อม อาตมาก็เลยเอาจั่งซั้นก็ได้ซั้นน่ะ ผู้ใดมาบ่ได้ 5 มื้อก็มาสี่ ผู้ใดสี่บ่ได้ก็สาม ผู้ใดสามบ่ได้ก็สอง แต่ยังคิดได้ก็อย่าให้หลุดสาม บอกเพิ่น ก็มีคนมาจักผู้ใด ตอนนี้มีอยู่สามคนนะ ผู้ใดสิมาก็มาเด้อ บ่มีค่าใช้จ่ายอิหยังจักแนว ค่าอาหาร ค่าน้ำ ค่าน้ำบ่ได้เสีย บ่ได้ใส่ซองถวายอิหยังเลย ให้มาปฏิบัติธรรมสวดมนต์ซื่อๆ ก่อนหน้านั้นก็เฮ็ดมาแล้วล่ะ หกเจ็ดเทื่อ แต่บ่ได้ประกาศบอกทางใดเป็นทางการ ก็ค่อยเฮ็ดเล่นๆ ไปนะ แล้วก็มีพี่น้องทางบ้านอิหยัง คำป้าหวาย เพิ่นมาสวดมนต์ฟังธรรมยามมื้อแลง ผู้ใดมายังมาบ่ได้ตลอดเวลา คอร์สก็มายามมื้อแลง มาสวดมนต์ฟังธรรมเอา เริ่มเวลาประมาณ 18 นาฬิกา 30 นาที 6 โมงแลง 6 โมงครึ่งเป็นต้นไป สวดมนต์ 30 นาที กับฟังเทศน์ฟังธรรมประมาณ 30 ถึง ก็บ่เกินชั่วโมงหนึ่ง ก็ประมาณนี้ล่ะ ทุ่มครึ่ง 2 ทุ่ม เพิ่นก็สิได้พัก เพื่อเจริญภาวนาต่อ เพิ่นก็ถือโอกาสบอกแม่ออกเด้อ ผู้ใดอยากมาเอาบุญออกพรรษานำกัน ลองเบิ่งกันนะ ว่าซั่นน่ะ มาลองเบิ่งมันก็ได้จักมื้อหนึ่ง อันคือเฮาก็อยู่ต่อ ถ้าบ่คือเฮาก็ไปว่าใหม่ หรือสิมีใจใส่ศรัทธา มีข้าวต้มขนม มีผัก มีปลาร้า แต่แม่สิเอามาใส่โมทนาบุญนำเพิ่นกันนะ โตมาบ่ได้ แต่ก็บริจาคเป็นทุน ทุนคือสิ่งของ เปลี่ยนทุนให้เป็นทาน เปลี่ยนทานให้เป็นธรรม เอาบุญเอากุศลนำเพิ่นเบิ่งกันนะ ถ้าคุณแม่สะดวกจั่งซี้ก็ได้ แต่ก็ถือโอกาสแจ้งข่าวสู่ฟัง เป็นบรรยากาศของบุญเนาะ คือจั่งพ่อแม่เฮาว่า กินทุกข์ยากอ้ายเขินขาดแลงงาย เพิ่นว่า อย่าสิลืมศีลธรรม ให้พร่ำเพียรรักษาไว้ อย่าสิไล่ลาถิ่ม ให้ครองธรรมฮีตเก่า ครองพระพุทธเจ้าเฮาได้สั่งสอน ท่วมหรือแล้งขาดแว่งบ่สมบูรณ์ ประเพณีทำบุญพ่อแม่เฮาบ่เคยถิ่ม เอาความดีเป็นลิงก์สลักใจไว้คงที่ ทานศีลภาวนายึดไว้อย่าได้ถิ่มฮีตครอง พ่อแม่เพิ่นพาเฮ็ดมา ก็ได้ถือโอกาสพาแม่ออก พ่อญาติโยมจัดคอร์สปฏิบัติธรรม เอาสุดท้ายท้ายสุดนี้ก็ขออนุโมทนาบุญเด้อ คุณญาติคุณโยมสุผู้สุคน ได้มาเยี่ยมมาร่วมกันถวายทานมื้อนี้ ขอให้เป็นบุญรักษา ธรรมะคุ้มครอง อยู่มีชัยไปมีโชค พบความร่มเย็นเป็นสุข แห่งจิตแห่งใจยิ่งๆ ขึ้นไป